이거 사실은 모닥불이 아니라 조명입니다. 손바닥만한 캠핑 라이트 하나로 지금 이 그림이 나온 건데요. 오늘 이거 얘기하려고 합니다. 오늘 아침으로 돌아가 볼게요. 한강 난지 캠핑장 바베큐장으로 예약해뒀고 램이랑 소고기, 돼지고기, 위스키까지 챙겼습니다. 일주일 전부터 비 예보가 있었어서 걱정했는데 비는 안 오고 오히려 날이 시원했어요. 너무 덥지 않고 햇빛도 강하지 않아서 더 많이 기대하고 있습니다. 그리고 아까 그 조명인데요. 스마트메이드 360A라는 조명이에요. 전용 케이스가 같이 오는데 안쪽까지 단단하게 잡아주는 구조라서 가방에 툭 던져놓고 차에 굴러다녀도 전혀 신경이 안 쓰입니다. 밖으로 들고 나갈 일이 많은 취미다 보니까 이게 은근히 크게 다가오더라고요. 도착했는데 차양막이나 텐트는 따로 사용하지 못하고 파라솔을 사용했는데요. 짐 풀기도 전에 가방 주머니에서 조명부터 바로 꺼냈어요. 딱 이 정도 크기라서 주머니에 넣어뒀다가 필요할 때 꺼냈으면 되거든요. 구성품에 탁상 스탠드가 들어있어서 끼우면 바로 테이블 조명이 되는데 지금 보시면 켜지도 않았는데 올려두는 것만으로도 분위기가 확 살아 보입니다. 사실 제가 이걸 처음 산 이유도 이거였어요. 캠핑용품이라기보다 그냥 물건 자체가 예뻐서 샀습니다. 놓는 것 말고도 방법이 여러 가지인데요. 삼각대에 걸면 가시 빛을 아래로 반사시켜줘서 위에서 그냥 쏘는 게 아니라 한번 부드러워진 빛이 넓게 퍼집니다. 그래서 무드가 잔잔하게 깔리는 느낌이 들고요. 파라솔이나 차양막 기둥에 집게로 물리면 위치가 더 높아지니까 테이블 전체가 통째로 덮이면서 음식 올릴 자리도 널찍해져요. 오늘은 기둥에 걸기로 했습니다. 가방에 걸고 다닐 수도 있는데 가방에 걸어두니까 어두운 곳에 걸어가는데도 밝게 빛나고 두 손도 자유로워서 은근히 편했습니다. 그리고 놀랐던 점은 램프 하단에 자석이 붙어 있어서 이곳저곳 필요한 곳에 붙여서 빛을 밝게 쓸 수 있더라고요. 캠핑 특성상 자리에 제약이 많고 바닥에 놓기 애매할 때가 많았는데 근처에 철만 있다면 편하게 쓸 수 있어서 너무 좋았습니다. 이제 해가 넘어가네요. 조명이 역할을 톡톡히 할 시간인데요. 이게 모드가 6개나 됩니다. 전체를 환하게 다 켜놓는 것도 있고 위쪽은 차분하게 두고 아래로만 빛이 떨어지는 것도 있어요. 고기 구울 땐 제일 밝게 올려놓고 다 먹고 술 마실 때쯤엔 아래로만 떨어지는 모드로 내리는데요. 빛이 눈으로 안 들어오고 테이블 위만 딱 밝아지니까 같은 자리인데 분위기가 완전히 달라집니다. 일단 360도로 빛이 퍼져서 테이블 전체가 고르게 밝아져요. 마주 앉은 사람 얼굴까지 환해지니까 4명이 둘러앉아도 어두운 자리가 없더라고요. 그러면서도 가시 광원을 가려주니까 바로 옆에 두고 오래 앉아 있어도 눈이 편합니다. 그리고 오늘 제일 감탄한 게 음식이 진짜 예쁘게 나오는 겁니다. 색다르지 않은 음식인데도 음식의 색이 확실히 달라 보여요. 빛이 따뜻해서 구워지면서 올라오는 색이 그대로 살아나거든요. 가져온 음식들이 전부 먹음직스럽게 보이고 조명에 비춰진 맥주 캔이나 음식이 괜스레 예뻐서 계속 사진을 찍게 됩니다. 그리고 여기가 영상 맨 앞에 보여드렸던 장면인데요. 모드 중에 밝기가 자연스럽게 올라갔다 내려갔다 하면서 진짜 살아서 움직이는 불처럼 일렁이는 모드가 있어요. 켜놓고 가만히 보고 있으면 모닥불 앞에 앉아있는 기분이 그대로 느껴집니다. 앞에서는 불빛이 일렁이는데 주변에 잔잔한 캠핑 분위기, 이 조합이 진짜 좋았어요. 같이 갔던 친구들 모두 조용해져서 한참 그냥 멍하니 바라보고 있다가 이거 어디서 샀냐고 여러 번 물어보더라고요. 바베큐장에서 저녁 한 끼 먹은 건데 이상하게 오래 기억에 남는 자리가 될 수 있었습니다. 캠핑이 끝나고 지금 이 조명이 어디 있냐면요. 사무실 책상 위 그리고 저 선반 위에 있습니다. 캠핑 다녀오면 보통 장비는 창고에 넣어두잖아요. 근데 이거는 사무실에 그냥 올려두었는데 이 인테리어에 너무 잘 어울리는 거예요. 제가 사무실 톤을 정말 미니멀하게 맞춰놓았는데 아무 곳에나 두어도 잘 묻어들고 낮에는 오브제처럼 보이다가 밤에는 전원을 켜서 무드등으로 활용하고 있습니다. 그날 밤에 봤던 그 일렁이는 모드는 야근할 때 켜놓으면 심신이 안정되어서 마음 편하게 야근을 할 수 있어서 좋더라고요. 처음엔 생긴 게 예뻐서 눈에 들어왔는데 성능까지 이 정도일 줄은 몰랐습니다. 캠핑 장비를 산 게 아니라 조명 하나를 샀는데 캠핑의 추억까지 같이 따라온 것 같아서 훨씬 이득처럼 느껴졌어요. 캠핑 초보라 장비를 아직 하나씩 늘려가는 중인데 이건 시작부터 제대로 고른 것 같아서 기분이 너무 좋습니다. 나중에 전기자전거로 모토 캠핑도 한번 가보고 싶은데 그때도 당연히 조명을 무조건 챙겨 나갈 것 같아요. 궁금하신 분들은 고정 댓글에 이 조명 정보 링크 남겨둘 테니 확인해 보시고요. 조명이랑 공간 이야기, 취미 이야기는 앞으로도 계속 올릴 예정이니까 구독도 눌러주시면 감사하겠습니다. 다른 데서 또 뵐게요.